一頂巴士。頂巴士個三十幾人，三十幾四十人啊，是一人無四十幾個人咯。了是佇 KL 一暝，閣是半日爾？ KL 兩日一暝。兩日一暝啦。應該阮是頭一日拍是講從檳城落河，了咱落可能白啦幾個位，咱會使食食順便食物件阮的啦。了咱 overnight 是蹛 KL 咯，咱十到 KL 啊嘛，加一暝來趕咯。哦，所以你是講，instead of 行到佇怡保的，咱咱一頭落一頭食就落去 KL 蹛啊。哈，因為怡保誠誠塞驚誠塞車麻煩，咱莫去怡保啦，咱可能去幾個細細外口的哈，啊，佮 outskirt 淡薄的位啊。頂日你叫咱看著的咧，講你甘榜的啊，講這是叫你客客人菜的你叫，頂日咱看著 something。啥是有講？你 share 我？毋是普羅喎，伊是我伊是一 video 我看著我叫你的啊。我愛揣著對啊咧，特別我揣著一個位啦，我頂我我爸的 hometown 吼，伊是蹛咧瓜拉古勞彼邊的。伊80集無？八十集無？會會會會。我捌聽過瓜拉古勞，我捌聽過。啊，伊 fishing village 嘛，所以邊食物件，你揣伊有一個誠特別的物件，啊，伊絲仔煎誠出名。 OK，我真歡喜啊。了彼邊閣會使啊，會使有幾個位使行行。啊，這咱都欲看日子先，咱看日子。啊，咱是講 before，咱是拜四去拜五去，啊拜六到對檳城對。對。了了禮拜就是咱老咱的老廳，老廳這是食道啊。食道啊。哈哈。OK，So 英國中，你你聽著我的 plan 啊，應應 hopefully 會成啦，because 我毋知我未 work out all the logistics yet，特別。我人，哎喲，but then 伊咪是因為對人的 bus 就去啊。OK，我當今啊，我人 only release to small, like first come first serve 就直接來 book 啊就通去啊。because 我未做小這頂巴士啊，所以我做一頂巴士人嘅。你看你若是愛去，若是講你莫去來講，你就等咱 dinner 的時間咯。 Yeah。應該中。啊，你那咪去啦，王國中咪去啦。你你你你欲坐這个 bus 是大大大大隻的 bus？ 30 something to 40 something。三十四十，嗯，了你幾若日你欲去做這個三日兩暝咯。三日兩暝，所以方便咧落 KL，KL 轉到對 last day 是蹛 KL 轉來。三日。你 KL 咯，咪是喺住 hotel。好啦，啊無蹛你厝啊。 budget 好啊，無你厝蹛阮好。你你欲啊？你你欲按怎拍算伊個 hotel？你你欲予一人一人 book，還是你欲人？咱個 group，咱揣一種 budget hotel 面，那個咱有食物件我食阮啊嘛，咱是愛一個睏當用啊嘛，所以 simple 的咯。 So okay，so 咱 book 係你會做一個 book as a group 啦，所以就一個用予鐳哦。 Yeah, as a group 啦。We get a group rate, we get a group rate，看揣看 group rate 咧較便宜嘛。食的旅行啦。所所以若是講咱去啊，咱去食係嗯，無，I mean，咱去是咱是 KL 蹛兩暝咯對。對。所以到底 K K 啊，呀，所以你面想蹛 KL 兩暝 hotel 係，咱是包個了，咱咱咱的鐳是包 bus 啦，食物件咱家己家己出啦對。嗯，食家己就較用水。家己較用水啊。嗯。 John 啊。家己家己算，到時較算啊。古靈兵叫你 call。哦，古靈兵叫我 call 嘢。嗯。古靈兵是 Kenny。南西。啥物？誒，你講咱一有 certain time 過丹絨士巴，你講搭搭誒搭彎過去哦。丹絨士巴啊！哇，真正遠哦！真正遠，因為伊人蹛一暝 KL 爾啫哦。我第第二第二日早起哦。KL 爾嗎？兩暝兩暝啊！兩暝兩暝兩暝。兩暝啦，是有一日 full day 就 OK，去丹絨士巴了我一日 full day 我帶一間啊，袂歹，特別我一頂 bus 去應該已經厝會倒掉啦。應該伊是厝的，伊的彼個，伊伊規間，伊伊個店是厝做出來，厝的啦，佇厝的面食，伊應該好食。好啊。丹絨士巴，無咧就 Sungai Pelek，Sungai Pelek 就地樓就 OK，成食多漢。嗯，因為丹絨士巴會使去佢使去食伊的包阮好食嘛，已經。啊，Sungai Pelek，Sungai Pelek 唔是白，唔是啊，丹中十八的包。丹中十八，嗯，丹中十八的包好食。包好食。 OK，我講聽，咱咱啊，右邊右邊啊，你到啲咧咧啊 WhatsApp 位哦。你 add 你 add 我，你 add 出了，你會每人到食人，即係你到啲邊 chat 的時候，咱轉到邊 meeting 嘅咯。會使咱個 discuss 咯，出 OK OK OK。 Jalan jalan 你是幾號？Jalan jalan 是幾號？Before 落 before dinner 落整三日啊。哦。是拜個拜啦。比較集。啊，比較集。比較集。哦，比較集啦。嗯。 That mean 就是然後7號、8號、9號，啊不，8號、9號、10號、11號。嗯，11號是 dinner。啊，but the thing is，若是按看我就被 plan 落來變成啊 early 落來變成咯，因為我是我有我有 plan early 落來變成，so at least that 啊我會 join dinner on 11號。無你蹛 KL 等我，我白看對頭車。係啦，我就是 miss 掉頭前是十嘅咯。那敢若白來一我我會驚讀冊五，拜九拜四拜五來，我驚讀冊。往拜五。你甲你帶你囝來，咱免去學堂。直接都 miss 拜五。欸，咱咱咱，咱欲 start 你幾個故事，咱別只咱咱 individual 講。哦，8號是拜四咧。8號是拜四啊，8號。要要緊條，我是共你講，because 我人袂做這濟人，所以我特別 first come first serve。when 咱 announce 時候，你一住人，咱 go through，咱特別翻 somehow 啊，右邊咱特別找什麼啲會 accept fund 的啊，會收鐳，那收鐳的時就算算 book 嘅咯。嗯。 Then 啊，哎呦，咱特別看是講何鐳啊，無咱就好啊。OK OK，咱個呢，咱號 number 先。要 register 先，register 嚟先講嚟巴是3330人嚇，咱頭30人嚇。定號鐳先。人 number 伊無予鐳咧。無，咱寄三十人嘛對，咱寄35人的名，所以若是 waiting list 啊五個人，所以若是你你較尾，because 這咩事我買予鐳，我驚講，一人知講滿三十啊對。也毋知講滿三十人袂嘛，所以可能寄鐳予你嘛是比較麻煩，你閣欲還用鐳。寄 number 先啊，你寄他 number 了的時，你較予鐳咯。 Priority list。你俾我撳配。咩聲咚咚咚嘅？咩聲？I think 豆嘅有呀。 Sorry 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 why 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 sorry。咚咚咚嘅㗎。豆嘅啦，豆嘅就 popular 啦。I think 是喺右邊嘅可以啊。誒，那係 group 300 700幾 message 咧。嚇？誒，那係咪 group？那係 group 700幾 message 我個無看完呢。對，所以 mute 嘛。那 mute 起來。呢？ OK OK，我欲做鬼。你電話啦，你咩你個不注意。同埋講貴州啊。 Many things less 啦，特別因為我不得要。我食了，我食袂記麵哦。你我毋知講幾類個，咱特別看先。我叮當本有哦，啥物嘅？貴本嘅物件。 OK，同佢咱講幾個出來未？搶啊未？搶啊！幾個？這裡是人插人幾內人參來。我是我一人，所以我買予伊一個啦。呢個死，我啲 lock 掉啦嘛。嗯。佢兩秒佢兩。我本有一個，特別我的是愛，我後面要講。各位聽眾，哎呀，死無人講嘢。各位聽眾，歡迎咱來到檳城福建節目。這個禮拜我咱就欲歡迎咱來聽鬼個頭。這禮拜我咱在白天飛機，老家調兵我的。大家好，這久無排隊來了。右右邊的是叮當是佇 New Zealand，為教阮聽鬼故事。當今在馬來西亞，頭做啊，無當嘅，家己讀起啊。了個有老鳥啊哈，Hello，歡歡迎。喲，咩聲？了個有 O to B 吧，你敢來？歡迎 O to B。大家好。了個有，個有豆嘅歡迎。大家好。了個有南山。我炒豆嘅了。任胡炒任胡了。任胡炒豆嘅。做咩愛炒我咧？高這嘅秋情，這電嘅秋情歡迎。秋情車嘛？冇啦，但係看得戲啦。哦，我想困了。食電視又鬼來。你食咩？你食咩？食無停嘅。欸，我唔是講，你唔是講欲瘦啊？你唔是講欲減肥啊？我當我看到你小英，我看到你小英，我看到你小英就佇咧 chat group 來講，今日你買買變，你今日食。走。你介紹伊9點到目你食兩粒無了。無啦，一只未食了，我一粒爾，閣一個是伊的。你平時7月哦，袂對魚，袂對魚。袂好對啊，袂冚。ยังมาสิ肥啊，袂走嘛。個英國中老椒，英國中歡迎。大家好。英國中是無相信鬼，但比一個一隻狗講鬼個。了個有乾杯，就啲嘉賓乾杯歡迎。大家好。伊個聲未記開啲阿哥講過。大家好。了個有咖啡店那邊牛奶冰歡迎。對，我最似你看你。伊伊個電話，嚇，個電話講下。係啦，冇啦，用 Bluetooth。哦，用用 Bluetooth，你 Bluetooth，誒 Bluetooth 誒。欸，古靈冰我知你是裝哦。新人啊！古靈冰是裝。新人。古靈冰啊！我哦，我信嘅信嘅。係啦，別怪我唔知，我唔捌未見過嘅古靈冰，來講話。卡開開。卡開開，好幫吐。開開啊！來，好啊，你按怎聽到邊個福建的？咖啡冰係。咖啡冰帶你這個啊？我來加早，加一年前，伊介紹我聽幾講有幾個故事哦。嚇了。了，因為我就聽嘛。了我就應該是5年前吼。哦，你估啦。我就聽就聽。是，你是咖啡冰介紹你的啦。啊是你介紹咖啡冰？我來咖啡冰介紹我。啊了，你是到你到新加坡，本來到檳城，吉隆坡。檳城。冇到檳城過。哎呀，我未記，我未 share 我 show 嘅 link 先。OK，啊，了你是伊介紹了，你就聽你敢若聽幾個故事，是你聽白出本？啊，我覺就是 download，我 download 幾個故事來收的。哦，你收起來，你無驚伊鬼對你啊？哈？你今日鬼放我厝呢？哈？我再個放鬼佇厝啊，放佢先鬼。啊，放落我厝，你會無解啊？這把你我出破是跟住聽你鬼故事的。我出破是話車是啊，哦，你不要聽別項物件，閣較閣較閣較你啊，閣較咩，閣無咧驚。我就是驚甲別人愛睏嘛。哦，較精神點啦。嚇者嚇者請。了了，你家己按呢時間聽鬼故事，你應該就有鬼故事來共人寫咯，係啊。淡薄淡薄。了。來嚇我。แล้วแล้วแล้ว當今，你禮拜咧，等我看，OK，陣晚講講有幾個男仔有一個嘛，係啊？有一個。啊，你燒掉先，燒掉先，我欲學，我欲學啊，新椒牛奶冰講你的先。欸，新椒牛奶冰講你的故事先。聽咧欲啉巴黎冰。哦，有，我有一個啊，食飯菜。食咩？食飯？食食咩？啊，因我喺入邊食電。哦，食電仔咧，哦，OK。啊，你捌聽過這故事咧？我這是我 office 的。哦。上次啱啱講出來哈。乜海王啊？問講到一位啊？啊，特別特別嚇。冇啦，我講，而家講嘅 bank 是 heritage 嘛，新加坡百幾年嘅。So 我 office because 在講 banking back end 嗬，嗰時本是無無講熱頭嘅嘛，暗暗嘅咯 usually。你後尾 music 是你嘅位還是一人嘅位？我坐到門口嗰度。啊！即我聽到 music 嘅。我跟住林世講嘢下，咱看到嚟講係甲人講咗，你正過講特別 music 安尼款。啊！即我聽到 music 嘅是一人啊，是是這店那邊。冇啦，我哋問過，問問問下人啊。我有聽到，我有聽到，我有聽到，噔噔。有啊，聽到，啥人看伊唱歌呢款？哦，是右邊咯。冇啊，你講嘅咩？我特登聽到嘛。你唔是咩？就等你會嘢。冇。我正無掛。我已經冇講。兜嘛有放嘅唔是咩？冇嘢喎。外口我聽到外口人，成外口嘅房間，外口我聽到。OK，無一，當佢來入去講這點。I mean 啊，個個個別冰，個個古靈冰。古靈冰。等有時我應該我是佇地做 OT 嘅嘛。等陣等陣，夠有聲了，按照我聽到聲，是唔是？咩聲啊？唔是我，慢慢講我，我 mute 咗啊嚇。咁所以古靈冰講是較有嘅哦。係咯。嗱，music 嗰陣來，music 嗰陣來啊。古靈冰講話？有啊。啊，這一句咧。我古靈冰啊，古靈冰會咩？我知啊，我馬到那邊看 S 咯。OK OK。本來我聽到快 clear 本來人講。哈，你聲無講只 clear，特別戲嘅聲只 clear。啊，你行去有冇？古靈冰行去個口，伊正車那邊。無，你問講笑話，你講大聲，你聲別。我講。大佬啊，當然 OK OK，是講你未聽，你聲是 OK，是講伊成日講講淡薄，特別你會賣戲我去聽到。當然無啊，當然無啊。都有一個啊，有聲啦，係咪就了？那款嘢啦。嗯，office 啊。過聽到，過聽到，過聽到伊戲嘅聲個喎。 OK。你用買用 Bluetooth，你用咩電話？Samsung 啊，還是 iPhone？ Samsung。啊，Samsung 你 try 用你家己，你 built-in 嘅 mouthpiece 講，買用 Bluetooth。 Bluetooth。嘛，你無用 Bluetooth 嘅。啊，較好較好較好，較好來。 OK。咁所啊，有一個 Apple 我做 OT 嘛，咁人個2、3點人往放工哦。所以放工啊，吼，我個咧會 usually 你知你做 bank 吼，即係放工你第一項就是小愛轉先嘅。所以我個了嘛走咯。走我我係 supervisor，如果想走是往冚火嘅物件嘛。所以我留一拍火照掉伊了就。所以伊伊本愛轉咯。一按啊，伊就愛轉咯，所以伊就走去邊冚電、冚火、冚火，伊行對去行伊邊，你聽到 keyboard 的聲。耶！那咔咔咔咔咔拍鍵，哈呐。哈哈，按呢款咯。แล้ว伊就奇怪，maybe 隔壁另外一個 department 的人掉，แล้ว伊就無去管伊，結果伊變過後尾的時候，伊看到有一個頭。耶！這頭啊！病我有個嘛，所以伊早起來，你可能看到伊的。阿伯把伊頭頂面淡薄嘅，頭前還是後尾？後尾看到後尾。哦，OK OK。所以伊就感覺奇怪，但係佢看開是看無到物件，咁事實等你這個個走對來，去做伊 computer 物件，maybe toilet 無落個對來哦，所以就行甲我，伊行甲我過後吼，伊就看到無物轉皮哦，查某的，因為佢喺個位 suppose 較濟。查某鬼啊！這是啥物？這是啥物？伊這位啊。哦哦哦，伊這位 OK。哈，然後咱個大箍吼，suddenly 變間細箍人攏無物會接受嘛。我快。哈，哦，這是你頭你 supervisor 看到毋是，看到到底你會 seat 入去啦，你會 cubicle 的。哈，然後再看這按怎變做呢？按呢按呢優秀呢？按呢立馬去。無一點，然後我吼，你感覺會長頭毛喎，白曬。 Yeah。 The best part 的位就是蝦米？哈，伊的面 keyboard 的聲 continue 聽到。咱伊的頭慢慢變過。呀！向過去。你哦。了佮伊笑。呀！青咗，咧伊就行隔壁的 department 啦，了後尾 supervisor 本拄拄好會走，嘛行出來哦，了就看到伊面誠青嘛，了你看到啊？無無，另外一個 supervisor 看到伊面誠青啊，所以伊就問啥物事，了彼個 supervisor 看到伊講哦，別別別，咱袂使大聲講，咱落去共講，所以伊就點就伊看到無物件去啊。了，𪜶就走落去下底下，了𪜶講過來講去哦。嗯，你伊看到伊看到伊看到伊時是看到目睭呢，可能啦，伊本是紮掉淡薄一半。無，伊看到是規粒頭，伊反哦，邊伊那我是看到規頭哦。我佇裡面上。哦。頭邊。哦，原來原來，啊，後尾咧轉咧。啊，我看袂著咯，我到 Skype。哦哦哦哦哦。叫你接來 Google Plus 買。 The best part 啊！這個什麼叫 Google Plus？有。驚南西。無，伊驚，伊驚伊的，伊驚伊的，伊驚伊的伊的 famous 的。因為南西講，伊看著伊個人啲共我講，我毋敢。嗯，伊閣會驚。了，你 supervisor 看著伊面是按怎的？哈？你 supervisor 看著伊面是按怎的？撲通撲通的人抑是按怎的面的？有變咯，等白白按呢款咯。了變成是伊家笑，伊笑的時，伊看無著出去，就成個誠乾的笑按呢款咯。嗯，你魔鬼層的笑對啊。 Follow 對，following week 我過去我換位。哦，如果你上我都突然坐到一包包的位耶。你坐到一包包。我那邊誠濟啦，閣有一個，閣有一個本誠趣味的。哈哈。就是本地我門了。哈。所以你邊是大邊吼？問講啊，嘟啊！唔係講到邊講特別靚嗬。嚇對對。我嘟嘅，我嘟。 office 我 office。嗯。是唔是講講佢擺？你是上上家這間上上一間哦？上一間特別我是別個 building，加一個 building。 OK OK。了，嗯，我人彼邊，because 我 usual weekday 做工是到9點9點半嘛，OT，係咪？啊。所以誠趣味就是吼，逐逐當8點幾吼。有聽到人唱歌的，其中一個 department 的。你聽到人唱歌是 music 吧 music？人唱歌。哦，寫一人。啊，尖唱歌。哦，吊酒班的聲。無無無，這是唱歌，伊聲聽到人唱歌的，係啦，無講誠明的。哈哈哈。了，啊，你規 department 就啥誠驚咯，因為𪜶聽到是誠 often 會聽到有了。𪜶嘛是過來隔壁問我人啥，另外一個 department 的嘛問講，欸，攏聽著哈？我就講，哦，無啊，無歌。了，𪜶就走落去下底問甲，你知問甲講，你有聽著哈？那查某唱歌，佮講無啦，欸，天氣是無，表面落來，咯。是你這個。你講下底吼，因為我會甲是佇彼邊睏暝嘛，所以講有時半暝吼會聽著人聲拍籃球落地面，咚咚咚咚咚。按呢款的咯，because 我們 floor 是崩的嘛，我就講無咯，了頭家有當陣時誠濟人莫做 OT 咯，到到7點幾可能反了就是阿弟咯。了，因為我人阮是做的人來嘛，所以 if 有按呢款的 reason 莫做 OT，我人會講哦，阮啥都無聽著按呢款咯。你驚驚講無聽著啊，這個免做啊。啊，because 他 OT 是 compulsory 的，無來講得學誠好的 reason 的嘛。啊，所以到到有一道伊的 supervisor 袂當啊，因為直直有人無做嘛。所以伊就 find out 咯。了伊去 check 較真正久，finally 伊揣著伊的 root cause。啥物事咧？下底伊共逐逐暝7點幾8點，伊放伊 clean radio。但係什麼我唱是怪像的咯？係嘛？我唱鄧人嘅，唱佢嚟。但哦，但我唱鄧嚟。嚇！你 start to clean 啦，伊慢慢就成成啦，所以that's why。然後 after that 啊，了就使了伊個 because 伊講無聽著是 because 伊家己放的嘛伊 radio，所以伊感覺無事咯。人都大病去嘅。大病去。我喺古林俾我我我 department 咧，我 test test 看，喺看到你病面係頭啦。我邊諗了你個知。嚇？這個都搞伊諗又，你個就係話點諗？我哋驚是好嘅聲啊！有淡薄人看到安尼一本仔冰無頭的坐到樓梯的。你個叻較邊嘅啊？啊？個叻較邊嘅嗬？你位嗬？啊啦，啊邊我另外一個邊一個一個樓梯的嘛，茶的嘛。地先烏嘟的啦。嗯嗯嗯。嗯。所以嗰邊就係。欸，你人看到講。你你你那幾波你個見聽幾個線？我毋知我捌頂久吼，我細漢的時候，你每個邊邊就知影。我睏的時我毋敢冚火喎。哦。我佇開去睏，了我按怎 train 講，我敢看的就是 because 我逐逐日半暝吼，我冚火啊，到房間家己一人看幾个戲的。哦，你 train 好你家己變。啊。哦。 But of course，大叔啊，巴魯，舊甲巴魯，愛講看真正明顯的個毋捌啦，捌看過影按呢款爾啊。哦，你講看影，看你燒掉燒掉，看你我咁梅你看影。以前捌看過較驚嘛。係啦係啦係啦，欸你 OK OK 來啦，啦你等陣先啊，個古靈冰丁聽睇下啊，你啷這邊Google Plus 人有一個新的幾個數南西。啊，我教你講一個。哈哈，病嘅啊？冇冇冇，我我我厝的。喲喲！欸，你厝是紅光廟來咩？睇啦。無我我我厝我厝，地方應該是無佇啦，嘛路。所以，我厝吼有一個。哈。叫我古早細漢時候，我有時睏的時，阿妹請起來吼。這間啊？人啊，我兩間厝接了的嘛。哦。特別是這間啊。上個敢了，伊姆行來行去的。哦。阿妹來 Q 去啊！咧伊伊我古早細漢的時候，伊行來行去我厝咧聽以前敲鈴的哦，所以聽咧敲鈴的聲，迄就有 bell 的。哦，使你囡仔敲鈴的啊！哈，咧聽叮叮叮叮叮叮哈，咧有時到的時我翁哥，我敢睏了，一半暝我媽去 toilet，我媽就請起來去 toilet，予伊味著芳水味真正重。哦，娘娘啊！芳水味，是毋是？then 我 the next day 我媽嘛去問我翁哥咯，你半暝半暝三更啊做芳水做物？哦。你講無啊，毋是我的，這是下一橋做的咯。哦。了下一橋吼，就是 actually 是我的 auntie 來。 Yeah。我 auntie 誠細漢，伊無去啊，猶未出世就無去啊，咧當我出來。哦。啊。你 auntie 什麼是你的爸是媽的的？我的 mother 的 sister。 mother 是你姨啦。哈，我姨。哦。咧伊規日咧，我咧有時用芳香物件欲揣伊咯，伊會逃避哦。哦，你伊是啥囡仔呢？伊是伊是伊是袂出世就講就無去啦，所以伊是囡仔。然後我翁哥看過，伊無大漢了，我翁哥看過伊，講上上我媽。哦哇！你翁伊無上加哈，伊無伊上上加我媽。伊袂做亂，伊袂吵亂的那個一人誒。哈，伊吵我就一道，喊我就一道不了。啊，怎喊你？怎喊你？我聽到伊敲鈴的聲，我也無聽伊行路的聲。你毋是喊你啦，你平常時聲呢，你伊是你聲喊就你毋是喊你。我的翁哥，我的 brother 咯，伊睏房間，伊面都是就啊，伊面都是看我的後尾還是怎的？後啊，伊哈，窗仔。我窗仔是看一個靠厝內面的。哈，那直接是伊是無個燈冚了的嘛，了我 brother 睏的時是目睭開了睏的嗰種。喲，開了睏。目睭伊睏去吼，伊目睭家己我都開起來的。哦。啊。伊目睭開較無捌咧，伊較無捌。較無捌咧。你你你你你哥還是你小弟？我哥我哥。你你哥目睭開起來時，喊著你姨啊。無啊，鬼姨。伊拄好行過遐窗啊，我姨行過窗，我阿伯看著伊毋是講行，伊我阿伯講是講是用背。哦，抱過咧。真正背很嘛，真正快很抱過咧，嚇著伊。哦。你說扯起來哦。你是咩 baby？你是 baby 還是大人啊？還是邊？大人咧，大人咧，快大漢咧。我翁嫌叫我食。哇！Breakfast。哇！Oh baby lovely，thank you。哦，好食。嗯。然後打的是，我翁個跳動的是我來哦，我學細的嘛。哦。我學細大厝，我拜伊的。咁樣。有你係啥物新手牌啊？無無無，就採一個螺呢。哦，曉螺啦。啊，你當時來時，舊我嘅媽都講，伊舊阿媽講，伊講，我暑假都一個月到你拖內面的。然後我媽講，我都無月，伊講有就喺拖。我媽講喺拖都無鎖匙，講我知你鎖匙喺倒，伊講阿媽講你鎖匙喺倒。嗯。我媽去開完，一粒月在內面。哦。然後我媽咧，我媽係在響樓內面咯。哦，嗰個暑假，哦，所以當當當見月，每係點響樓內面個啦。嚇！你有啲物件，啥個鏈啊、金鏈啥物個了啊，唔係就以為咯，伊講伊愛咯。特別我唔知講這物件有本呢，我阿媽都未記啊。哦哇！我媽我媽都係下佢本來點，一直去我媽都房間。你買咗 sister 嚟啊？免事啊。嚇！什麼咧？嘿，規日間行來行去，古早啦，馬路無面聽到啊。你細漢的時，細漢你細漢時，逐擺冇聽到啦。啊，有有時聽到快近端你門頭前，你聽到伊飆的聲。哦。然後我媽講伊也誠愛水本的咯，我閣看到伊，伊頭真正誠長，一白頭長起來的。哦，有拍你送送過批准。無無無，人你白頭長，是批准。嗯。我等陣等陣，較好食呢，我 breakfast。無啦咩？較好食，講聽，這有 bacon，bacon 啊，加啊 potato，伊 potato 呢就是加加零加零增加，了啊閣有 scramble egg，scramble egg 較 fluffy，然後頂面有淡薄 cheese。哇！哦，有啊，會去做這個。四百，四百好食，OK，sorry 啊，了。哦，OK OK，如果你再講你像紅光景啊，應該無講，應該才是講數過。等陣你笑掉，笑掉，紅光先。笑掉。南西咧，南西我。我。來。我。就咪講，朋友食行鬼的。哈？朋友食行鬼的。你朋，你問講搭一個朋友咯。我就。邊個提供？去厝啊，去厝大啦，大一個啦。你南西啊，你。南西講較大聲會使袂？啊，你只你只遠你聲。對咯，因為我我 iPad，所以我我怪大。 iPad 你個夾到空個 iPad。我講我空在得咯，特別我就去空講咯。嚇！你問到底下底愛愛空是到頂面的？所所以我我 before 我去，我朋友就甲我講，伊有聽到淡薄聲啦，可能無對朋友的，了我就有被插濟啦，了，迄啊暗暝咧，我就佇房間，佇伊佇伊的 guest room 內面抾物件咯。啊，不，這這是最近的還是？最近的，最近的。哦。了我就。等下到底到一個吉隆坡知道？毋是吉隆坡啦，了了我就是佇我我袂去去規暝吼。啊！我我腦直直有唱一條歌了去，我腦毋知做物直直有一個歌佇我腦位。啊哈哈！直直彼種 Twinkle Twinkle Little Star 彼種。嚇！我直直有這種的聲了喂，了特別佇我我我知是我家己唱的啦，我無插啦，我家己唱，我毋知做我的麥就是愛唱。了我嘛佇我房間，佇彼個房，佇彼個房間彼邊甲，是啊，抾物件物個了咯。嚇！就我的白啦，物啦。還是你聽到的？毋是，毋就是了過後哦。你你想直直想掉還是條劇？我無，這個我毋是直直想，是講我腦有這個有這個聲，有這個按款聲了，我無插。了，按對，我抾一半，我聽著，有影才正聽著了，毋是我腦內面的聲了。嗯。我才聽著了，我有影是聽著。嗯嗯嗯嗯嗯嗯嗯，一個查某囡仔唱。喲。佇啥垃圾佇隔壁房間啊？喏，怎哈。我佇旁，我目女我是彼種，我我無愛講較緊衝出去揣了的嘛，彼種人啊，我我我愛揣安說的人來的嘛。哈，你特別等欲聽啊，清楚啊，聽啊，閣清清楚楚，我愛知到底是我家己聽錯，抑是講有人唱，抑是講是彼個嘛。了坐佇房間吼，我聽，我直直聽，我聽我共有幾若分鐘嗰度，2分鐘3分鐘。我直聽，一直佇一直佇唱，直直 repeat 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 按呢款哦。伊伊毋是，伊垃圾聲夾一个一个一个壁按呢款的伊的聲，然後聽到幾若分鐘，然後袂動啊。你壁較明，你知佗一 direction 是我我係咪？我就毋知佗落佗个 direction，我知是夾一個壁的的聲來。啊！伊毋是佗佇你房間內面的聲。啊，彼時10點幾啊，垃圾11點爾，10點幾11點爾。然後我的朋友佮咱對旁邊的。我攏厝才一人啊。伊伊厝無講誠濟人啦，本是有囡仔有啥物，特別伊伊對旁間是叫伊查某囝睏的。了過後我人講好講，伊查某囝睏了，了我的囝睏了，我人就出來啊傾偈了的，按呢飲酒傾偈，按呢。了我聽我等等等等啊，我看伊閣無唱了個，唱了幾分鐘啊，閣無唱了哦。了我就行出來，行出去看，是毋是到底有人佇聽唱，而且聽無人個，是毋是佇聽唱，抑是佇隔壁房間抑是啥物？了一行出去呢吼，彼唱歌的聲 stop 去啊。因為我等咗三四分鐘啊嘛，佇內面。我等就是看伊直時唱了，伊閣無唱了，OK，閣袂唱了是毋是？我就出去看。我一行出去，我的跤一踏出房間了吼，無去伊的聲 stop 去啊。你聽著阿家就大聲，你聽著上個上上個上個正正隔壁房人唱歌的聲來大聲啦。啊，彼種伊聲聲夾一個壁款的聲呢。哈哈。了就俾我問我朋友咯，你你頭早你是無驚唱歌？伊講無啊。了我講你你有你有唱歌，你就無驚睏睏的。我我加加，因為我知伊誠驚，你聽無？啊，你嘛嚇伊。我嘛嚇伊。了我講，啊你看你有你有關係吼，唱歌予你查某囝聽的哦，before 你睏。伊講無。了我點了，因為我後面說，無啊無無驚，我點我毋知。哈，問較嚇伊啊。好，問嚇伊哦。伊伊講過，伊講伊捌聽過，捌看過到厝本啊，before 去。伊是聽過，伊是伊聽著沒有共你講哦。伊是曲調另外一個細房，伊聽著有一個，聽著像一個一個一個物件笑，笑甲誠吉利。哎呀！了伊毋知啥物物件，啥是，我我袂記講，我我應該是伊毋知啥物物件，因為彼邊共放誠濟台的嘛。了伊有共我講，伊共我講啊吼，了我就煞注意了。了你去時啊？你去時就你 already 去時你有 feel 著？我 already 去啊，這個我我知伊個外口 compound 彼邊共後尾是有，我知，我知是有的。特別我無插，因為是外口嘛。嗯哼。外口嘛，所以我不管的這。你你看的是有看著啥物物件？無啊，我我無咪，我無咪，actually 我無咪 suka 入去間袋的內面的。哦，feel 到無 suka 入去啊。然後無，before 伊共我講的時吼，我已經是無 suka 入去邊間。我一叫我經，我袂我袂徛久嗰邊間。南生問你啊，伊共你講，伊共你講的是，伊有無伊無問你講有啊無咩？伊厝伊講伊聽著。有，伊有，伊講，伊有伊有共我講，伊講特別有我，你莫共我講。哦哦哦哦，我不打買請南西來我厝嗰度。我莫共你講啦，嘛佇佇 recording 的時講啊。我話講我朋友的厝，你是毋是佇？你講是毋是佇美國？毋是毋是佇佇 South Africa 的。了去去英國中的厝的時吼，了個 recording 講哦，是毋是英國英國中的厝？是毋是佇英國的？哦，毋是毋是，佇美國的。嗯，哎，嗰尾啊，個別人個別人是金佩，金佩有最近就新的幾個事情對。而且金佩睏起來頂。金佩啊，我毋知。你咪聲嚟？無無睏有人聽著 baby 聲哦。我無啊。無我真我真我真有 baby 講數。哦。你真衰啦！我我我就啲嘅識講無咩係嗨。無我，啊當我無告訴我沒有調我買我做但無物件咧。嚇 OK OK，你做咩整三擺啊？看戲看戲。我輪拜哦，肯定輪拜哦。輪拜是是咋講？他被困啊！ OK 愛靜滿無肯靜。 OK 啊，來，然後嗯。真係我甲 join 啦，我 OK OK，我欲叫啊古靈兵講古靈兵。安講。啊，咋講？我欲 remind 啊，南西有一道真，I think 舊年 I think last year，我有 phone 呢，到佇彼个 hotel 就是的。嗯哼。啊，講講話我毋知嘛，曉。唔講。我捌講過，你叫南西一道我 phone 予你，我問你，南西你 hotel 有無呀？啊，你叫了，你共我講，蹛佇彼个一角的位，拄拄好，就是彼个暗暝時，我會狗，我就點叫啊？去 hotel。我講了暗暝你狗點名叫啊？我會狗莫睏啊，直直走去遐邊的嘛。了早起我等個早起個 phone 予你嘛，了我提小影予你看，了你共我講蹛佇彼個一角的位，你記哦？啊，就是你狗點名共叫的咯，阿啊，了特別因為特等是無彼個 monkey 個嘛，你 monkey 啊，若是有電啊，伊無放線的咯，伊會講幾暝咯。嗯。哦，monkey 是你捌食啊？啊。哦，欸，你問南西時咧，你共講你狗佇彼邊講啊，還是你只看著小英就知彼邊講？無無無，just 提小英予伊啊，提幾若條小英，我問看你看我這邊 OK 哦，你共我講嘛，我 toilet 的位就是彼個狗逐逐點點去啊，邊仔莫睏嘛。哦。了閣一個就是我去一個 toilet，兩間啊，這是 restaurant 來。了一個就是 hotel 的位。 restaurant 啊？啊？restaurant 我別間 hotel 這個是我這邊爾的，我這邊近近的。所以我了我特別講去 dinner 咧，嘛是欲去 toilet 咯喲。毋知彼个一間 toilet 爾，我也袂行入去爾哈。我摸就長了，啊袂熱爾就長啊，袂記了的。你摸長起來嘛，只用洗咧送過過咯。袂了袂了。啊，我也袂入去，我袂記啊。有時你知久了袂記啊嘛對。啊。我只驚個門爾摸長了，未到，也未開門個呀。嗯。行去外口爾摸就長了。了巴魯個想到，哎喲死，有影，垃圾來不是按呢款，了尾就做結照，快快快快放啊放啊，走個袂。做一世界。袂，我袂做啊，成個路人咁樣。無你驚，你是有哪放有哪放，還是來看著，還是走起來是淡聲一世界。無啦，我放的時，我咁樣咁樣 say my prayer 啦。我逐過是按呢嘛，我就是知講我咧位有啊，毋樣啊。咩？你兩問只 prayer，你問只 prayer 啊，鬼嘅。無啦，我 just 講一個 Our Father Three Hail Mary，咪得講到了出了咯。我想你你神父共你講啊，啊，到你去 confession 嘅時，講啊，say three one one three Hail Marys on the toilet。但講真講，你數落呢舊去，這個垃圾的砧板呢，但但我去正經去過樓去正經時，我都無注意半項，我都無感覺半項嘅。你無 sensitive，你無夠 sensitive。呀，我愛你，我愛你。你毋是你愛就會了的哦。我去平去討，鬼啦，出來啦，我來了啦。欸，閣無的啊。你嘛名？Auntie auntie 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 你相信鬼啊？Auntie 會走去啊？毋知啊。 Auntie 你捌聽那個 cerita 呢？講嘅伊啦，係咪來？Auntie auntie 你捌聽鬼 cerita 呢？我嘛有相信鬼嚟講。哦，OK OK。我感覺鬼。你垃圾呢個對。有有啲來啦，你坐這邊啦。 Auntie 免歹勢哈，你會記，你捌看會鬼，你家己捌親身看過哦？捌看著啦，伊亂亂講的啦。有，媽咪有聽著嘛？你聽著？有，媽咪聽著。佇檳城拄就是檳城 club 的時。有，阿妹時聽著人刷舊耳。啊，你爾啦。講過講過。伊伊啊啊！四五點呢，我那人去刷舊醫 next door。哦。刷舊近我聽咧舊醫聲，直直刷人刷舊醫啦。伊聲咧拖到塗跤的聲曉。啊？你聲拖到塗跤的聲曉，伊舊醫。你刷你你在人橋 furniture 的的的的聲。哈。 furniture about 咯。所以我人人去 move furniture next door to us only 3、4點的呢。So it's very funny 啦。啊。了你你在你在啥個？你捌聽人啊朋友啊是厝內人講幾个故事啊？無啦，無聽，無聽到啦。我最近聽幾个故事哦。一個。啊！阿媽只講的鬼故事，講彼邊角角有物件，但比無講咧蝦米物件的。啊啊啊！唔使講有物件咯，伊講講有物件，看著物件咯。你看著蝦米物件你？真咯？唔使。唔使計看著，我都無看著。我無看著。啊！因為我嘛，這間這間這个垃圾哦。啊，咯有無蝦米咩？我一頭共伊講，若彼邊較有咯。我毋知你講看物件，我無看著，你知我特當時垃圾彼邊個有的嗎？哦，你你是無看著，那是鮮的物件，特別你會知講有啊無啦。啊，我無我落去嘛，我 just 共伊講，你你共我看這邊，OK，我你伊共我講彼邊角，了我就知影邊個站的，彼邊的。咪咯，加鹹的哦，加鹹。加鹹。 Chris 寶貝。攏食咩？攏食 crisp，食 chips。攏土豆曉。攏淡仔食土豆啦，真。嗯。大粒哦。這裡是阿毛的啊。阿毛土豆啊？哈，伊阿毛做的做大粒大粒的啊。嗯。無鹹的有鹹啊？無鹹的，無鹹的。伊人做的無鹹的。伊毋是咧，伊波咧手手咧，咧叫咩啊？汁。飯糜糜lembu。飯lembu的較好食。安怎安怎啊？我食到對咱个馬來西亞的炒的土豆啊，較香過阿毛的哦。好啦。講啥人會袂講啊。啥物事啊？來這邊無？來佗落？有出去檳城無？啊，我有一年轉一擺咯。所以你先就轉啊啦。啊，你小啊袂轉我 September 轉，但 mid mid 但英國中共你哦。伊今年伊把伊問啊，對，今年是 baru 2016 baru start 呢。哦呀呀，forgot。但我我 last year 有轉，我 last year 1月轉。哎呀。啊，去年1月轉，所以今年咱白白轉啦，9月啦。嗯，我毋捌拄過，我毋捌拄過英國中，你嘛知你名英國中哦？啊，伊知伊知。所所以我嘛講今年伊趁拄著你啦。哈，好好，你就欲穿，你欲 ear plug 予伊，予你嘛。你 mother 住佇佗落？我 mother 住佇 last time 住 Tanjung Bungah 的，然後住佇 USM 的對面。 USM 是佗落？USM 是較較難啊，佇我伊 FTZ 彼邊。我彼邊是我。 Trade Zone 彼邊啊。我毋知按怎講啦，我毋知按怎靠伊識啦。我 Queens Bay 較較 Queens Bay 對對對。啊，較遠個 Queens。後面屬於搬厝啊。頂擺伊住佇 condo 是彼个Masjid Terapung 的後面。啊，對對對對。啊，後面屬於 because 我姊住 Bukit Jambul 咧，所以我我爸七七十幾歲啊，我買予伊換車逐逐暝，對 from Bukit Jambul 對共去 Tanjung Bungah 怪遠啊。 That's very far. 所以我人買較啊，伊人去揣揣一間較晚我姊的厝，然後伊當今我的 Tes 有一間 Tesco 佇遐邊，Tesco Extra。啊，知知知。嗯，大下邊咯，我我爾 opposite 嘅。我經的 Tesco 啊。 In Tanjung Bungah。無無無，我經這邊嘛袂記啊，有一個大間的 Tesco。啊，that's right。但係你我人較無面 familiar 啦，because that way 是 Jelutong 的 area。哈對，我本我人本身無咪無咪識的，因為我細漢大漢本是住 Tanjung Bungah 大漢的事，所以我無咪識彼邊。 Tanjung Bungah area。啊，but 啦，我的 parents 啊，but 這個是誰啊？咱的是誰？哈，你 uncle？Aloysius。 Aloysius 哈。了，這個就講嘛，捌我的兩好了啊，咱啊，咱會檳城學檳城按呢細爾，咱會家己人閣會接來接去嗬。啊，真係這 connection，特別檳城是按呢細所在呢。是哦是哦。啊，來啦，講到對幾個嚇。英國中啊？啊，係咪？你大你大到到啲啊 boarding 無到啲 KL 時，係咪 St John 時候你大？嚇，St John。拍平嘅時，你我會記你共我講過，你捌聽幾個故事邊啊？啊，喲，啥物來？誒？咩電的聲啥物啊？嘟 Sorry sorry，我有啥？有搗蛋了，有搗蛋。OK。我 steam generator。哦。做咩多聲啊？你往細漢，你細漢時讀冊時啊邊啊，應該是聽到遮濟嘛？有啦，有真正濟啦，特別我睇下，我無顧聽，所以睇下我袂記咯，無咩顧聽。我就講你聽了，有一道伊個，你我我毋知你你有知彼個所在，Bukit Nanas 的所在。啊，我知，比如我說去，我捌去你 Bukit Nanas 是 church 嘛？St John。啊，對，St John，St John。啊。了伊個 church 後面啊，有一個細網。了伊個網是人會。你咪是到佇山頂位啊？到佇啥？山頂啊，是 SJI 是伊個山頂，了 SJI 後面有一個嗯，有這個細網有幾若這個誒，伊個佇個後面咩？哈，了人會學會學堂會拍 football 的會會草埔是後面嘛，所以伊後面了邊仔有一個 basketball court，basketball court 過一個邊仔是伊個網了啦。伊個伊個嗯宏教堂的網。所以下晡的時，你若是去拍 badminton，抑是去𨑨迌 basketball，你佇現現佇你伊個伊個網的邊仔了啦。我就講你，我講你聽這個故事啊。我無聽著啦，特別我的朋友共我講，有的兜伊人若是𨑨迌上晚上暗的，伊人會聽著嗯 baby 哭的聲。baby 哭的聲，了有一兜本，這是我有佇的時啊，咱去𨑨迌basketball 時，伊個 ball 噴去。伊個網內面。過啊，過伊巴掌入去伊個網，所以無啥物問題，咱會白去伊個巴掌，伊個巴掌是伊個鐵線的巴掌，所以我我的朋友彼得緊彼得緊白去伊個伊個巴掌了，啊啊入去網欲抾伊個伊個伊個球，啊抾伊球是一個伊個 caretaker 甚至捌伊啦，可能我想伊過身了啦，這個。老的 caretaker 伊是伊是烏跤喙來啦，嗯，Eurasian 來，是Joseph 啊，啥物？伊 Joseph 來威彼得啊，了伊上甲咩？真正惡嘅咧，是上甲上大的 reaction。伊就知人就是欲去抾抾 ball 爾，都無做啥物歹啊。伊上甲真正起哄的咧款啊！我伊出啊，伊講你袂使接這邊，袂使接這邊，真正無好無好，是啥物？我人看，你細漢的時看大人按呢生囝的時陣，你嘛是這這生囝就，有有知啊？你就你白白加生囝，你看著大人啊，對，生囝時你就嚇著咯。哈咧，所以我想伊伊伊知物件啦，佇彼邊，啦伊無講難聽，伊人趕一個鼻子眼出。啊，你是我會記爾，特別我無我家己無無無經驗啊，啥物物件彼邊啊。特別英國中，英國的的的教堂個了嘛是有有望的，嗰啲格里林個了，免免免講佇後尾。我無驚，我都無我都無感覺嗰項嘅去彼邊。我我本無感覺，個了 rest in peace。我講聽吼，我嗯。有一道是我驚是去彼個 Western Road 的網咯，我我哥咧就衰我哥，毋知欲蝦撞啊吼，伊的朋友咧是啊頭載阮去去彼個彼個網位啊，坐條伊個咧伊個舊的咧 Fiat 位啊，只去咧網位暗暝就，你知暗暝你食暗暝嘛？你伊毋是一個上個一個門呢？伊成阿伯都有開，伊個6點嘅鐵門就冚了。頂到無鐵門嘅啦。哦，他那山無鐵門哈，那山無鐵門，那山這是啊，maybe 有啊，頂到是我唔知講有鐵門，我唔知。無無鐵門嘅嘛，有一個 gate。伊成個啊，一隻無伊是一人教龍教嘅啊。來嘅，你都欲過一個橋嘛。啊，一個橋對。你欲過一個橋。了有一個像個 archway 的款。啊，對對對對對。無鎖門，有鎖門咩？頂到我無，頂到的是無。啊，我袂記，我都我會記，我無鎖門。了了，我是我的哥咧是，還是我是 about，I think 我差唔多啊，form four、form five 可能是啊。伊換入去彼邊咯，梗驚我媽會望到我我彼邊嘛。對。然後換入去啊，哇驚死我！特別予我講聽當今啦，我大漢了，我聽做邊咧福建節目，按一講就一幾個故事吼。然後我變做無咧驚，淡薄死肉去啊！成個牛奶冰啊，可能牛奶冰都欲聽個死肉去啊！牛奶冰，我就是我當今哦，我做工 office 對面就是望咧，我逐逐暝出來暗暗嘛是無驚。無驚啦，無啥物事啦。特別好。第無驚是，第無驚是 Western Road 會望了，因為彼个是宗教的嘛。哦，你較驚咧咧咧長線望嚇？彼个我較驚淡薄啦，較驚淡薄，較注意淡薄，因為咧關係，咱無關係。望咧，個望的會是較較大間。哈。啥物事啦？已經較較注意淡薄啦。長人上個長人觀察嘛是看較注意。嗯。哦，啊，長人的觀察物事，咱會會。阿韓啊，阿韓講下。講到望下，伊人菲律賓人的望下，伊人是一個 family 啊，一個 mausoleum 的，你知哦？哦。了了，阿公阿媽啊是啊佇仝个地方的咯，了伊人有灶跤有啥物的無？喲，哦，你會使入去先啊，你講去你望先會使煮食啥物啦？有的哦。有，伊人 All Souls Day 的時是去啊去彼邊煮食拜的咯，去彼邊 remember。人較濟是入宗教的嘛，所以人是咯是咯是咯啊。宗教的的望來。啊，了有伊我的小囝講啊，有的家家庭的哈，有地地方睏的啊，伊人會睏，佇彼邊睏的無驚。啊，我捌看過，欸，我捌看過本就一個 documentary 吼。我毋知是中國還是佗落，我袂記啊啦。伊是一個位咯，伊人成去清明的時哈，人敢若是入去一間厝內面的，反正就了樓頂閣有通睏的，樓跤有灶跤物的，我毋知啥物 documentary 我看著。 John，我去問有一個有人知是佗落，伊報 KL 有一個啊，伊有伊的伊有上個一個房間內面，了伊有伊有伊無通睏，特別伊有伊有 TV，伊有 freezer，有 fridge，了伊有了用夾物件去煮去食邊。哦。呢個是好證明嘅點聲是無？啊哈哈哈！但咱講到這淡仔啊啊，這個牛奶冰啊，不是哈，對牛奶冰，牛奶冰個對，請未？明白。你每看牛奶冰個咩物件？牛奶冰睏遐吼，Skype 還是伊按伊 mute 掉啊？是伊夯掉，伊夯掉啊！等你對來時個每看個較濟。哇，頭家咧，頭家頭家，你無共阮講過你的彼邊的彼个鬼的故事嚇？伊個鬼鬼的講的福建話腔重哦。我毋捌拄過喎。你嘛拄過？你看，你鬼看著彼邊的時啊？夾出夾出夾出，我毋捌拄過。你有朋友捌會看哦？成個南西，你看的人個大名。 So far 無哦。南西爾咯。南西爾咯。南西你看在解看，佢就看看伊厝哦。得落厝，靚嘅厝啊！衰啊！你阿 John。莫看伊厝，莫看伊厝，看伊竹工的位。竹工的位呢？嘛個日本最近上一公司。嗯。哦，大陸囝做啥經啊？哦，日本囝。哦，日本囝。伊個公司，伊個公司我毋知，特別伊個公司外口彼路個了是誠濟。哦。啊，咁 of course 啊，梗係。啥物路？印尼啊？哦，彼邊界 area 是真正濟。 Cyberjaya。哦，Cyberjaya。 Cyber 嘟，Cyber 嘟。 Cyberjaya 嘟啦。 Cyber 嘟。 Cyberjaya 你大免啊，免免嘟啦。啊，免嘟免嘟 Cyberjaya。 Cyberjaya 邊哦，哦，嗰邊真濟啊，嘅咯。呢邊唔是真係新嘅地方咩？做咩事有咧？因為伊伊是伊伊伊。頂到是參巴呀。伊頂擺是搬來，因為是這幾年才開嘛。啊，這伊毋是。啊，是啦。伊是 50幾年啊嘛，開了，有 more than that 50 years 上款。你 try 暗暝你去行彼條彼個加江的 highway 看覓？喲！南西，彼個是 Last time 我嘛住。啊？南西是山是人誒。行路的啦，行加江的 highway 你行看覓？加江 highway 就濟本啊？啊，南西咧毋是講去加江嗰條路，用嘅 best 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 wire 的highway 是毋是？嗯。啊，我點解冇住嘅？我 last time 冇住嘅 area OK 啊。啊，那你唔是就當然看到嘛，咪是 OK 咯。你看南西，南西咪看到。是咯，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 好彩冇看到。我見你你確定你嘛去行啦，行到天光啊，看有無拄著啊？欸，等陣我我會報告者，報告者，咱講到幾個故事嘛。啊，我人 still 當緊嗰啲 plan 掉過彼個啊，多呀。本來 makan 多的，彼個啲 plan 掉過，我無無 concrete information 過啊。所以我有 concrete information 是共人報告。講到鬼嘛，咱去 hotel 就是特特別咱落幾個 episode。 John John。哈。 Actually office 內邊有鬼啊，啊南西袂記啊。哦，就住 office。啊，頭家 office 有鬼，伊無早幾日幾入線嘛？啥物做咧？我看到 video。哎喲，幾時我家己家己幾入線啊？唉，彼是日本囝來來 broadcast 的，日本囝。是咯，是啦，日本囝。日本囝是 CNN。我想你講話 CD，差一杯。冇啦。那我 try 哦。係咩 CD？ CD，CD 就目鏡啊。冇啦，得出來，哈無 blank CD。啊，佢咪做咩打？Dinner 是唔係？先正時間做，先正時間做，切伊咧，切伊咧先。那是講一個大場就開來啊！欸好啊，好啊，好啊！欸，我反正做事我正寫了恭喜發財啦，去 check 就砰就出來咯。好好好，我做我做。阿 John 啊，我我看到佇 Facebook 地頭先嘅兜啊，伊人做予伊的貓，做予伊的貓。哈，我看到。你做予阿仔無？無喎，阿仔無插嘅啦，阿仔。因為啊，人講啊，貓啊，真正看人的目睭真正 sensitive 的，所以你你若是欲做伊的貓，上較青啊，還是啥物啊，你做予你的目睭大蕊大蕊咧，做你會做予伊的貓驚。你若是做的呢啊，用 CD 擴較大，一定就就真正濟青驚。夾放青屎我估。哈！然後我家己佢就去佢就去掃。呀，OK OK，這點這點來，你講你。係 last 啊，舊年七七月。哈。我 temple member 學一個伊在 flat 位的。嗯。你對厝時候入 lift，伊一個表嘅白白在那邊，穿紅衫規個，頭毛長對，查某查某的。徛喺角落邊。查某啊，查某徛，喲，佢呢啊，喺你哋驚喺卡喺邊車車，佢未做過行喺 lift 入面嘛，徛陣條。喲，你先你亂個三百一九伊，老啊個攤出來。你想看一九伊老的是伊個咧，一頭刷起咧大梅的咧。我都真是看了嘛是對厝啊，對厝佢未來往嘅 temple 嘛，我阿妹嘛，阿妹過在之後，一個就在那邊。哦。你放咩對厝時，伊徛來外口而家。耶！伊所白位徛來外口的時候，嚇個面青。你無共人講咩？你無成叫人去請伊走啊？無啦，actually 下你講無去做半項的，because 伊都無做你半項，就是伊有嘢嘛，你唔使去食，唔食嘛就是。哦，所以你特別計上個平安計計公司有緣哈啦，OK，你徛邊攏無看到伊哦，伊驚無看到伊哦。欸，佢驚無看伊，伊用死佢出來，毋是頂打講個布拉布拉呀？我有聽過哦。未必未必，這個愛狗未講話咧。哦，然後直直講嘅嚇，陣間布拉布拉。阿龍阿龍講嘅。哦，哇！真係佢知啊，隻估啊喎。我看我特特嚟 episode 看過了誒，聽過了誒。哎呦！有。哇！你幾 episode 看過了啊？聽過了啊？聽過了。哇！你嗰一個是我7月我會暗要做超度的。超度係咩意思？超度啥？哦，超度，超度。嚇！你上個接，我哋上個接伊先咧嚇。係係唔是接親唔接線，係接線啊！念經學樣。念經學樣去。哦，念經學樣。哦，係樣鬼鬼咧叫啊，嚇。啊，三千。然我嗰陣是念經，我翁哥看一橋，來伊伊，我就請經，佢話：，這這個無頭的，伊頭到伊手已經了。喲。啊，個一個是老安迪，伊看我翁哥看到老安迪的，真正真老的，伊大陣伊死。你應該是百幾年本呢？哦，你未去 next life 會掉了這邊。哦，所以伊後生，所以人人超多時間迄個未未過人，未過哈，未過去，請人過去哈，哈，開落開落係過。你話佢但是請我都係花在外口去咯，你話佢講一輪花有10個人徛了。哦，你翁哥是，你翁哥毋是就兜兜念的，你翁哥是。我嗰是阿妹，會使講是血痕啊。哦，所以咪是看關事嘅，無插嘅啦，伊。哦，係咯，伊看關事啊，就是你剛才講過哦，係，嗯。一隻刀來看就看關事本啦。你翁哥是，你翁哥是你的媽的長，還是你爸？我的媽的契囝。哦，你媽的契囝啦，that means 伊是佮你的媽彼邊上一輩啊。啊！你你買餅啦，你買餅啦。哈哈哈。所以但是你是你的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 翁哥嘛是伊個契姨啦，攞佢哋貴姓咧？你契姊啦。契契姊哈，契姊契姊。嗯。哦。我嗰嗰陣時去人死位。你不要叫，你不要叫你翁哥來講講嘛啫。應無應啦，做工，阿妹做工。阿阿公阿公。加啱講經嘅做工啊？冇啦，去去富國做工。哦，additional 個。嚇！或者或者你實每一每一看，一隻隻隻隻就你打嘅咁講。我我有一個一個吼是，我細漢是無 believe 彼物件的，無相信彼物件。嚇！因為咱你厝是尪公經，你無相信啊？無咪相信，規只細漢的嘛，彼物件是是感覺講咱大人也來嚇囡仔按呢。哦，你閣教過我啦。了後是我的。我的翁哥去食掠鬼的，去人厝掠鬼哦。嚇！咧伊予彼个鬼拍著，彼个鬼塊真啊誠誠勇彼種的啦，誠包袱的啊，拍著伊吼，了對來是頭的三個五十里掉到也無去，誠明的50里啊，伊知你斷斷予真假呢。喲！規日掠鬼哦，去食鬼啊，對來是拗到半死啊。哦，食鬼啥物意思？你使慢慢解釋，我聽食鬼。食鬼是係都是按怎講下，係鬼是無好的啊！佇做人人下面吼，一一人講受啥受食去哦，受濕樣款去。哦，受濕了了，對來是按怎解解決去啊？對欲對欲配到啲木袋出來啥物？無，這食落去是無別項的，是空的。哦，你特別會拗。食去哦，了，係人吼就是 suffer 拗，到時那時食食風嗰隻嘛。這個對來是你看到逐日在路溝面拗。哦，喲。風了。一對來規日算哦，一食規個沙爹啊，一叫伊沙爹。 OK OK，我知這出去叫做沙爹鬼。咧規日樣算哦，啊你今日食幾支？我看我食五支啦，食六支啊。哦，佢在食沙爹。嗯。啊你啊你啊樣做，啊你看真正食咩哦？食食家己 sacrifice 呢？家己來掠的鬼。 actually 有時真危險的，所以我想講，彼個無錯房的，袂使挖去。哈，這隻人講話，安怎你電電話啥物換你 headphone 啥物做做做做？啊，什麼你電話？欸，毋是，我覺得 echo 誒，這隻 echo。啊，毋是我。哦，I think 是。是我是無？毋是，Hello testing。毋係做。個個特別毋知。特別到時你到底位出來嘛？ That means 是 Skype 一邊啊。哦，maybe 撳配對嚟。還是加工？無，古靈兵幾古靈兵去定古靈？咩物件？撳配啊，古靈兵哈！無無無無，我實在我看看你困咗未？撳配啊，啊無。我佇看伊。古靈兵，古靈兵。我等陣再下一個 topic 嘅事。 OK OK。我 mute 掉先。 OK OK，古靈兵啊。你困起來嗬？係嘛？我就請一下你嗰邊車嘛。無啦。意思係你假是困起來，我看。泡古靈去掟古靈。你去掟那個古靈啊？穿，等下穿。等下。有影無？我無相信。你無在，你無聽你講。我無相信。啊！你去掟你把你嘅，跟住你穿嘛。我無相信。我閉隔你我講。 OK OK，嚟，無古靈兵我本問你嗬，你講你把是古嗬？我講古靈嘅。冇，我解啦解啦。古靈講起來我閉解講啦，你解啊？古靈兵古靈兵，你講啊，淡仔是你 bank 彼邊嘅，啊無，你會你個捌你個捌你成個細漢，before 你去做工嘅時啊，你捌聽過啥物故事，是捌家己捌經驗過啥物？我有一個啦，我有一個多我夢著的哦。哈哈，講啊。啊，這個我捌共隔壁邊講啦。這 because 頂久我的 neighbor，我共真我 neighbor 甲了後，誠 close 我囡仔是我直直走去翁的厝𨑨迌的啦。了 after 大漢了，我嘛搬去另外一間厝咯。了有一道我轉來我媽位吼，我的 neighbor pass away。隔兩間啊，彼个老姨，啊，彼个老姨誠西洋話的啦，頂久我直直去厝𨑨迌啦。所以 pass away 時，我就到心想，喲，毋知愛去坐咩條咧，還是予白金咧？我想啦，咱 at last 本無做著啦。咱有一暝我睏的時候，因為我的某買予收音機的嘛。我收音機我佇落過來，佇收音機佇灶跤，了開窗仔電的啦。我一直放的時候，我夢著我落來會佇收音機，了我開彼个窗仔來點分機。when 我點分機的時，我看著彼個 auntie。哦。窗仔的邊仔慢慢按呢款出來。喲。蹂躪掉我。喲，蹂躪咯！我按呢款講法，我袂落實淡薄驚，我就是徛佇咧窗仔。你等到底窗仔邊啊？嚇！你等開看，你去開看，要做你看過出來。嚇？免免免免免。等下開啊開開。彼邊伊人過12點啊，知無？要緊啊！開看，你等開看，你現時報告好像寫 CNN 咧，看看看到物件，開無包含。我開啊無。嚇無無嚇。哦，了伊無條啲掂去，你欲做啥物啊？你小無小無，你逼小無啊！先帶我掂過來我厝。哈哈！開啊！啊了了。南西看著伊窗啊！南西講，南西講你無開，南西講你無開。看伊，多謝窗啊！尋晚就翕相看南西看伊一兩個人。哦哦，了了了開啊吼，我就款夢著啊嘛，了我醒起來吼，around 一月日，我毋敢落來佇順機。啊，你知，咪是好咯，你可能你驚紅機曉。你到底面熟？我哦，落來。我想你冇咪叫你驚紅機，叫你隔壁阿弟來佢講。我知，隔壁邊共伊講嘅，講我媽 pass away。啊，講話講話，隔壁邊講講嘅啊，你講下你家己講啊好啊。無啦，因為佢就是拄拄好，毋知是七日還是我袂記啊，something like that 的啦。哈。了，個了下底，因為我兩層樓的嘛，我厝，then 彼一暝吼，suddenly 我看伊我出來幫手，了我聽著下底有 TV 的聲就。因為爸咧是家己伊看戲是看 documentary 的嘛，伊無講看咧歡喜台的嘛。了我聽著有歡喜台福建的 channel，了嘛怪怪，了我就按落去，哦，規間冚個了暗暗的哦。了因為我爸 usually 伊冚火無可能無冚 TV 的嘛。了我徛佇樓梯頂的位應該有啊個 5 minutes 哦。因為我誠 confuse 說得我會落來，還是愛愛行一個困嗰陣。然後想想哦，maybe 我爸到一啲，然後我就去我爸房間看伊。然後看，伊困了，伊伊到房間啊，然後就問，你袂去看 TV 咩？然後伊面就正，你你知彼个面正，我看啦，我陣馬是無聲，按呢款的面咯。然後 following 落來，伊就講哈啊，落去看者咯，我興去，我是想愛叫伊落去看的。伊叫你看。伊叫我看。然後咱就徛條樓梯頭就徛條一下，然後咱就想 OK，咱就落去開會，咱走去看哦。開會啊，伊個 volume 吼，TV 的 volume，毋是講 normal 我人看見 volume。哈，遮大聲啊！遮大聲的。哦，開個遮大聲。哈，因為我媽吼，真正暑假坐到伊的交椅彼邊，按呢款看直直到伊的 TV 的。然後歡喜代是我媽看的，甲其實我媽咯，按呢暗的時間啦，伊家己一看，哈，我就是我就飆落來，了看，了個 scope 起來交椅者，了個飆就轉去，按呢款。你家己媽毋驚啊？家己媽毋驚？有影有影講，你講看著媽 maybe 無驚。你 imagine if 你看著我媽了，閣帶朋友還是別個來地方。哎喲，很恐怖無？啊那，佢今日帶一陣新捌的朋友，共咱來看看伊台。哇！你知有時，我講 imagination 是誠誠大的啦。特別特別，予我來講，我看著家己人，我家己會驚。若是講我知講伊死啊啦，我好像看，毋是講驚啦，我著青驚了就。你你無 expect 講會看著嘛？若是講我一個誠好的朋友啦，伊過身啦，然後我我知講伊過身了，我風險看著伊，我會驚者嘛。特別特別有時有影感覺你真正看著影的時候，instead of 你袂按呢咩驚，你你會較慢淡薄，較來驚。哈！你會你會你會上個 feel 到上個你咩有你會 old friend，然後 after that 你家慢慢想咧，是咯，你會奇怪講，你面過來啊你。哦，哦，你先去 investigate 淡薄先嚇。我我到 office 位，我捌看過，上個我帶邊的時候，我看著邊仔物件飄過啦，白的，也 confirm 是白的物件，款飄過哦。然後就是是 maybe，因為好就是我做 testing 時，然後10點幾啊，所以敢若兩個人爾，我佮我頭家爾。然後我看著伊飄過啊吼，我閣誠自然按呢款代，代表我閣看伊，上個伊第一个是飛入來，然後閣一下你閣看著飛出去按呢款咯。了看著第二道時，我就感覺怪怪，了我就驚伊共彼 manager 講，我看著物件飄過無，伊就講有影咩？我講你等我，你等我，了我就舉 jacket 去後尾哦。了我講你看著啊，了我掂彼個 jacket 出去。了我講若伊就是按呢飄出去哦。了我講了，我無幾實藏。藏我講，你白看我驚無？伊講無影的個，我講有影有影。真正瘋啦，真正瘋啦！了過後我 computer 無看，了講驚人走啊，了我一頭走，馬上過來看，哈。所以你就看著的時，每一下時你袂驚，你慢慢想到對，你閣講出來是哪奇怪啊！吼，驚哈。你哪想哪無對我我我喺 office 上邊嘛有。哈，就是按呢看啊。我估你無聽到你毋知就就驚。講下講下講下。啊，邊啊，我上了啊了。哦，我剛做想講的事。較早是，較早是我做快工本啊，然後到做辦公室啊，變幾9點才放工嘛。啊，到變幾做工時，我嘛做做做工，快開始快剩5個人、6個人遐爾，我做做做吼，我我袂啊頭起來了，特別我 feel 到頭前我吼是白的，一個點啊。特別我看著物件出真正快了，然後看著白影，彼攏嘛袂管你哦。然後再行行行，然後抾物件抾抾吼，我再看著邊仔出一個去了，毋是白影的。無相 direction 啊，一個出一個出來出去啊。哈。牛奶冰嘛，共你某講嘛，叫你某驚，我佇某下邊嘅。哦，OK。我共你某聽。我無聽著。你啦，白的影是好的 spirit 來。嘛是驚。有較早時我的。無做路的。較早時我 office aircon 彼邊直直歹，伊個古早一個 aircon room control room 來嘛，然後有一人講伊望著講彼邊有一個徛了彼邊。哎呦，這啲人我白講嘢講歹啊，伊就 control room 了。 aircon 佢歹啊，我 office 佢隻 aircon 歹應該是自己做的咯。哦，這個差浪嘅咧，aircon 就係歹。啊。欸，你講你 aircon 歹嗬？特別有可能是老厝數本啊，因為我 office 啊，我 office 咪是在啲望對面，我同你講，aircon 陣陣歹喎。我一年 system 應該是歹。做做咩上上呢隻節到嘅，等於我對去咪是 after Christmas 啊，New Year 對去本是個在歹，唔是一個誒你 heating 啊個在歹。欸 John，哈，咋講？我咪是講 Malaysia Hospital aircon ICU 歹是欲掠人的命哦。哦，係你點解喎？你用呢隻壓哦。伊是無電還是歹？是歹去過來講，講 at least 用半年到 one year 就 fix 下你 aircon 個了。哦。哈人到 ICU 咪掉緊咗啊！欸，但那南西南西。嗯？你我毋捌問過你吼，特別我應該無講誠驚人去，頂早我先先無去做我做 office 時啊。你會使共我看看，實在看熟啊嚇，看看。好，看熟係咩？看啦，sacrifice for the show 啦，看看我的 office 你若啥有物件。做遠咯，office 淡薄艱苦。艱苦啊，無咪看到啊，你看是我想，當今我想到我 office environment 啊，你感覺看我但想。你 office 你是你你做工的位，你是佇？唔係我驚嚇，係咪？我我未是，我看下無是毋是樓樓下的，不是，你是你你 department。我 department 唔是，到佇樓頂。樓頂嗬，唔是樓下啦。唔是。特別陣驚啊，陣驚。你看下下，你共我看下，我等想，我等想一位。了，我 office 上面是 OK，較 clear 是講，我 office 樓頂位，他邊個一個位。特別嗬，basement 我就 basement 啊，我 basement 就是我直直樓上，你佇 basement 彼邊個做工的喎。無無，我唔是直直做到佇 basement 的位。特別你感覺就 basement 嚇？哦，我佇樓上的時候，問你是毋佇？耶，maybe basement 是我厝買，我住 basement。你住 basement 啊？因為因為我直直樓上，我直直看到是你你是佇你是直直佇 basement 按呢款的位，啊，過日子啦，你看啦。過日子啊，明明特別就佇 basement。毋是這邊間啦，這邊間你講這間 basement 啦。正是 basement 咯。這是 basement 啦。啊，maybe 你感覺到這邊嘅，你感覺到這邊。 maybe 我看到這邊，我毋知你這邊間是 basement 來。哦哦，OK OK。我毋知你這邊。啊，但係這係你無咩知啊，這正是 basement 來。特別我的我的做工的位，伊有一間，我做工是我入門大門是頭一樓咯，ground floor。我的 office 是起樓頂一樓。特別我的 office 的 ground floor 彼邊啊，你較去一一個 corner 是伊會落去一個 basement 的。啊，你 basement 咧，我捌落去一道。伊彼邊冚起來，伊伊放起來，毋是放咧，鎖起來啊。彼邊，彼邊物件，彼物件。哦哦，你講先講先，等我共人講。 basement，彼 basement 袂袂行 lift 落去啊，無 lift 的。無 lift 落去行樓梯的。行落行落樓梯落去嘛嗬。對對。伊樓梯，伊樓梯才細爾，無講遮大。啊，差，無講無講真大哈。講遮大。啊。我當然想著啦，我當然頭腦佇想著彼個 area。伊個樓梯是差毋多一個人行按呢闊爾。啊。伊兩個人白白行。我袂記啊，所以袂去看，我袂記啊。你過去看啊！我袂記，我袂記啊。I think 我袂記看是細，我袂記啊。I think no，無講真正矮，無講真正矮。無講真矮，特別是一個人是愛行落去咧，一人一人行條路爾，我袂記啊。特特別嗬，我落到去樓，當今彼樓跤邊是無半項咧，特別頂到是馬達了來。啊，彼個馬達。頂到我 office 是馬達了來。有較勁哦。無，伊無 lock up，無 lock up 的哦。伊有四人房。有死人房的，無樓跤，死人的。哈，伊有死人房樓跤，我捌聽過。哦，死人房樓跤，你特別數起來，你無落去，你無開過來看。我捌去過一道，我 because 我捌伊 facility 人，我叫予我落去一道。你空的啦落去。空黑黑暗暗了，我你去做咩？我實在去看相啊！我去看相，我開 Apple 嘛無驚，了我開我舉我的 handphone 遐開火了，我去 check 咯。阿 John 都該出面爾去看相啦，你話你閣愛問。我是欲去 feel 看，我 feel 看看，我無 feel 就半項 actually，because 我聽誠濟人講講，伊彼邊啊真正垃圾啊，有聽著，才聽著聲，聽著聲我捌聽過，tapi 我袂講100%講是鬼啊，啥物啦，我聲我捌聽。了啊，樓跤咧，我是捌聽人講有死人房的事嘛，有係咧床房的啊，所以伊嘛達了，了伊就講用頂到是冚起無啊，了我就捌。我就欲落去看咯，我欲欲 feel 看看，我會感覺著啊有啥個垃圾的物件。我落去我閣無垃圾刺激咋，我無垃圾講啥個心輕輕啊，啥物我無啦。Tapi 一位呢，一個位彼個砧板彼邊呢，我垃圾較無爽，就是因啊，伊真正暗的啊，了伊 because 伊冚甲暗暗了，我就欲舉我 handphone 進去看呢。伊的查埔的鬃的間啊，伊的門已經封起來啊就。人拍壁封起來啊吼，了伊另外一邊都欲入去啊，伊是一個破去啊，查某的邊，查某的在間邊啊吼，伊跤破一個，伊壁一個空了，我爬入去。無我無爬入去啦，我伊伊伊參，伊伊毋是真正門，伊是人成割破咧空啦，我行入去看。彼邊我較垃圾淡，無毋是刺激，本來是成個暗爾咯，只暗。你做咩把路也無用了？做咩看？Because 伊樓跤有 asbestos，asbestos 是彼個所以無用彼個所彼個所在。我特別，我特別過 renovate 過，才會使用。按呢款咯，所以應該是無啦，你就袂會感覺著。我想著。因為你你去你就，因為我 try 是 access，我 access through 你看的物件，你就未必啊，未啊，因為你你看，你就無看著啥物物件，你干焦。哈，哦，對，我無啦，若是講我垃圾驚來講，你就，若是講我有，我，啊，你有目睭，你你你看，你你意思講你看啥物件個了，你看著的個了。So 我 try to access from there 啦。啊，我當然有看，但是我哪有想著，tapi 我 because 我無看。因為我是到到樓梯彼邊隔爾喎，我看著。哦，你你到樓梯那邊。樓梯就暗暗了。哈哈啊！是咯，樓梯就有火。對，樓梯一頭彼邊個頭一頭。是是，你入去內邊有火個了咧，就會 maybe through 哦，你該看著。我 through 你彼邊個 access 過過去彼邊個。哦，OK OK，我未嚇對咯，你只我樓梯按呢落去只，我落去樓跤都暗暗咧，無火咧。嗯，因為我是看著樓梯應該是一人一人行啊！我別日我去看，我別日去看，是頭前後尾爾。哦，較矮的啦，你是講？毋是較矮啦，伊毋是細本，是講兩人行的袂較較較窄淡薄哈。一啊，一人對後尾一間按呢款。 OK OK。我反正去 check 看嘛，知，啊無拜一去做工時我去看。開個了火，伊無火啊啦。無電咧，無電樓跤伊無。無電的啦。哈哈，伊無火咧。伊是 totally dead 就對啦，冚死彼就對啦，係咪？對，伊無開火就是看袂著啊，是暗就看袂著。了啊，OK OK，來我分為這點這點講。哦，還是我嘛上一個講吼，伊一暝睏的是 past few weeks ago，應該是 few weeks ago 還是 few days ago 啦。啊。伊睏了後，我發得倒倒來邊仔喲，我就發得無無無共伊睏嘛，伊家一人睏的。Then 開始我發得倒來邊仔去，你嘛睏了半暝時，醒家己醒起來哦，伊看著我發得徛來面床頂佇跳咗。喲。佇跳跳跳跳跳跳了快下，了直直直去外口。了我媽都罵伊，我講你做咩？可欲睏了半暝三更爬起來跳物？了但是我嘛嘛崁目睭哦，崁目睭開對我發得伊變過時看發得睏佇邊仔咗。哦。 The next day 時，伊嘛問我 uncle，我 uncle 講是我 father 靈魂走出來予伊身軀。哦。嗯，係咯，你講阿妹人有一個人睏了後，伊家己走出來對。哦，你走出來係你伊嘛，你嘛看到的是你爸靈魂，毋是毋是毋是我發人來。哦，你走來睏你邊仔咧，阮是靈魂來。人來，發到睏邊仔，還一面是睏喺邊仔。哦。你半暝起來跳，我問你問命喲，我半暝三更起來跳做咩？我問你人啊，你人講，你知講有人講講，你睏的時啊，你面啊，袂使畫東畫西啊，了你靈魂袂入對來，你有聽過啥物件？有啊，不要無相信你用鬼子醫的細漢。哦，哈哈。阿莫講下咪解咯，你阿莫講鬼子啉酒醉，可能畫面畫嗰隻哦。係啦係啦係啦。得啦，得啦，免請。我無予人畫過，我無予人畫過。啊，這是望光，可能望光。哦，是你請了嘛，請了嘛。嚇，困請啦。欸，望光望光啊，人個趁人個趁拄啊，今年9月。是是是。英國中阮對啊。所以咱很見面。欸，你趁來食車，哦，你無趁來食車吼？我咁配嘅，我講是11號。 1號嘛。嚇。我還是可能還是自己到，還是早起到。哦，你早起琴日阿妹來咯，5點半啊，係你我被記掉了，一頭來。我到，我本差唔多到嗰邊一個 area 本。哦，嚇，好好好好啊，好，哎喲，希望你來咯。我 try my best。嚇，OK OK。 arrange 看。嚇嚇，9月1號。了，It's unlikely that you will cut it deep enough to sever the tendon. If you sever the tendon, it has to be reconnected, so you must go and see. 老公老公老公講。老公講對話。老公講，老公講 tendon 呢，就是開刀啦。我講 tendon 呢，就是去食。我 tendon 是迄個 beef 啊。嗯。拄較緊。哈，拄較緊我就咁食。好料咯，喲。咯咯咯，迄點心的時啊咧，一盤一盤，哈呢啊。哇！點心有拄較緊食。有誒。我上個是用豆腐較有肯食，拄較緊。欸，有拄較緊喎，這邊點心啊，用吹甜甜淡薄款呢啊，一吹個軟軟軟用豆腐，阿長用豆腐啊，就拄較緊咩？毋是肉骨茶無肯食咩？肉骨茶，肉骨茶冇。我食是，我這邊食是點心。哦，因為我是軟軟較好食啊。我食咧嗰個牛的腹肚的麵，牛腩麵啊，咪是有係當時有係牛較緊的。阿 John 阿 John 阿 John，睇個換了我無走人了，我過後邊翻面我頂面我走人了。哦，做咩事咧？你看到物件啊？無啦，這點愛冚了啦，我嘛可能冚嘅，我冚掉，我可能睇。哦，你到個口係，你到個口係。啦，我拿烏豆。 OK 啊，這個是這個 episode 係是貴啊，真正咱個放啊做，你貴啊，咱真正是袂使嘛，所以是貴啊貴是。嗱，就你直頭拜一，嘛直頭入去啦，去死人房啦。只要買我袂使，袂使。你唔入去，你唔去，我 access 袂到。 But once 哦，我愛你去，你去啊！你愛我看嘛？你愛看你特別去啊，特別去啊！嗬，你我就 access 到 through 你，now 我 access 過去。我有去過啊，頂到時我有去過，頂到我落去一擺，我捌落去一擺。你是去啊死人房彼邊共看。啊，我有去過。看啦嗬，了 from 你的目睭嗬。特別我無看到啥物，我無看到，我無啥 feel 到驚，是無 feel 到咩？而家伊無伊無。我有看到伊死人房的 area 啦，伊一個一個，特別我無 feel 到半項。 Because it will hurt when you, for example, wash your hands. 我有看到。無，我有看到 physically 看到，特別我無看到鬼。Maybe that's why 你未看到，因為我無驚，我無啥啊，我無啥看到。我厝的，我厝的叫掉。哦，看伊厝的叫。這電，伊厝的。無啊。無。啷啷啊！這個頂啊，這個頂啊。 angle 你安怎看？嚇？咩？一個 angle 你安怎看？你無，actually 我厝的應該是帶去，較數我 uncle 我八歲啊嘛。嚇！了我 uncle 就成神的，來做神啊。啊！咱伊 already 我 auntie 愛八歲的久吼，伊莫去成神彼物件。哦。咱當時我 uncle 講。叫伊去啥去念經，伊嘛伊講笨蛋，伊講食神彼邊位無半項無物件鐵佗。叫住水，叫你 auntie 哈。哈，叫我咧，彼八歲的 auntie 啊。哈。講去念經係咪嘅買個笨袋？你話佢講咩？你規日厝行來行去，行來行去，我東我西。你話路應該？我阿弟應該是本過身真久啊嘛。我阿弟無出事個馬路，伊也未出事，伊過身個馬路，但係我媽巴肚無去啊。有啊，這種無會來無惡的啦。伊無惡，我驚伊，伊惡啊，對我就惡。無伊對阮 family 真係惡。哦。無伊，哎，意思講，伊伊伊人惡，tapi 我毋是講，欸，我意思講，伊毋是，伊過身按呢久了。哈。啊，都毋過是家己人嘛，伊袂惡甲按怎去啊啦。伊較早是伊去啊，我閣講，哦，我係閣一個 temple member 大 KL 的嗰個，一日晚啲來去來挑去我 uncle 身軀挑重的時候，伊講講，伊講伊彼個 temple member 厝爿邊，伊拖內面有物件，伊愛。哦。然後我 auntie 講，你，我的媽共伊講啊，你茫去曉人厝曉，去 KL。你你 auntie 開搞拖物件，敢會知個了的吼？嚇，去學個了喎，你我的 brother 在新加坡做啥物，伊毋知個了的喎。哦。That means 是是，予人做去做恐怖無？哦，伊規日去學我的媽的物件。我新加坡啊，坐飛機啊？毋知喎，無坐飛機啊，坐船啊。波哥哥，波哥哥，用來波。Superman, Superman, Superman, Superman。我就講咪波波過，講咪波，波過去。飛過去啦，飛過去啊！豆家還是波哥哥。是啦是啦，福建阿爸上福建話上歡迎啦係啊。我咱笑咱笑，文記文記。我諗是誒，無清楚，這咪伊是咪波波咪鬼嘛？咧，我是對對。早幾年前的時候，我厝有一個跳檔，屬於 normal 啲厝是有跳檔的嘛。啊。咱有一個，彼個大伯二伯啊。啊。還掠幾個過人的厝，過人的庵啦，咱入往過身軀。然後我講伊講你食飽無事做過來就問，伊講無啊，嘛閣欲去做工，我你厝這邊我嘛行來看看者了。喲。然後阿哥講倒一邊的，伊講阿弟位了嘛閣欲去拖。喲。跟住 next day 然後你要歡迎大伯。哦，這是欲去這個接你欲死啊人啊，是來哦，我有啊。哦。哈，咱較早是阮厝一個職工阮嘛，然後職工是救人的嘛，咱伊大伯二伯是拖人的嘛。哈。咱到時候我的 auntie 伊的 brother-in-law supposed to pass away 啊，你知道？哈。咱係職工的吼，就去伊厝，我去換伊的彼 house 伊的門牌啊。哈哈。去換拖餅吼，咱去揣無厝，知無？去拖拖袂著人吼，轉去伊大伯二伯，after that few days 二伯過人位，講攏會識講害死我，轉去著拍半死定無著人。有可能。我我會問哦。哈。啊。大伯二伯佮牛頭伯面相哦。無相。無相。無相。大伯二伯是咧關這 A 嘛，咱牛頭伯面是彼個彼個牛頭伯面咯。牛頭一個伯面。牛頭伯面才是彼個 Hell's Guard 啊。是哦。啊，大伯二伯是拖拖人。古靈兵講啦，古靈兵 explain。我有拜大伯二伯 S Y 師傅的。大兩頭就啊，大兩頭，大兩頭來啊，大兩頭。大伯二伯牛頭馬面，都伊 I think 啦，問問問問問問講話就是 correct 啦，I stand to be corrected 啦，開始我冇錯啦。I think 大伯二伯阮有拖的，牛頭馬面本有拖的，tapi in terms of 伊人的 ranking，I think 大伯二伯較懸。哦。哦。 Then after that, after 大伯二伯伊上個 okay。in terms of military 啦，所以人家應 understand 啦。牛牛頭牛頭馬面都是上個 lieutenant 的呢。大伯二伯上個 captain 的呢。啊。呢個黑白無常無常咧？啊，大伯二伯。哦。大伯二伯上個 captain 的呢啦，牛頭馬面是上個 lieutenant 的呢啦，你伊的兵阮無相的。Actually 大伯二伯有真濟 level 毋是咩？伊無相 level 就是無相的。啊，伊有無相的大伯。呀，第幾？哦，我知了，頂到大伯我講過。幾點 different 點啊，伊成個無相 level 的地級大伯二伯，伊人的 story 無相的。哦。 That means 伊人 when 伊人就是 mortal 的時，伊人的 story 無相的。所以毋通講上個啊哦。這個 story 大伯二伯 story 就是按呢，了解了大伯二伯哦，伊無是無是按呢。伊個意思就是講伊無相，伊個這個地獄內面就無相，無幾層吼。伊12層了，幾層個了袂記啊。伊人八層，18層啊，12層。 From what understand 啦，OK？嚇，就是10 tribunals，18殿個了。18殿個了。嗯。18下對啦，咱講講去新加坡時，但伊人叫 tribunals 啊，有 I think 有10個 judges 啊，then 18殿個了。But it's very complicated 啊，係我家己毋知。特到伊係你是後主的嘛對？嚇？後主伯。後主伯，佢唔係後主。哦，後主伯是 when 你看伊起動的時候，伊起來是好的。哦，好主。無有資料是無相啦，我嗯。啊哈，你。 Too much info, too much information 啊。你捌人的暗。啊，我起碼暗門有的，tapi 我人的無相的，different level 的。哦。 Then 我人阮有拜伊的 judge 的。哦。 So 古早的時，假是古早無 all this thing 的時，有人入鬼的時，就是半暝拚較亂咯。然後當今有彼个地基 altar 了啊，所以人有入鬼啥物物件，彼个鬼物件時來暗的時，彼个尪公就是掠了，immediately 去彼个地基 altar just hand over。哦，我 send 一 send 你進去啊，express，不是拉住，就 FedEx 去咧地基。我伊特到彼个200人的厝吼，伊規伊伊是伊講是伊食 A 嘛。所以我講徛，伊講袂使徛了，但坐咧塗跤，伊講話。哦哦。伊無共人徛了。 A 大伯是較懸的。哦。啊，伊無是共人徛了，所以我講在坐塗跤。大伯二伯 usually although 伊人有 different pairs on different levels 啊，but in general 我 understand based on 我 understanding 就是二伯 usually 較 A 大伯較懸的。 OK，二伯講咱就欲冚台啊。OK，感謝各位聽眾這禮拜收聽鬼故事啊！這禮拜我特別嘉賓呢，就是啊過三年啦，啊閣有啊英國長佮英國長的媽啦，英國長你冇名？拜拜。啊，毋知。英國長媽。你袂我可以看名？你可以隨住畫名係。嚴先生。哦。欸，嚴先生真好聽啊！若是無好聽，是閣做惡歌。嘅嘛，伊做先生啦，佮你學生個了講，伊做先生是真正嚴的。啊，上個我媽咯，我媽嘛上，我媽，我媽陳仲本啊，一個一個歹囝啊，伊是伊啊是個三星歹囝啊，然後我媽伊個伊一個大漢了哈，伊30幾歲啊時，你知影上下去坐名時候，伊用大邊跋筊啊，伊跋跋跋一半啊，我媽來啊。哇！一叫啊，咁驚！伊叫我媽講，伊叫我媽留神，講留神，我同你講，我做那大人啊嚇，我係四面看這濟，我看到我呢面啊，我叫起來講。冇人嚴重噃。你看我講我無做啥啦，我驚驚，伊講叫起。欸，有影有影。啊！你袂放光來，袂放光。啊！我到尾死啊！共你講，我是我先生，真哦。阿 John 阿 John 阿 John 阿 John， Tapi 啊，我人去就是加趁啊，伊人去就是加，伊本就拄著伊个學生嘅啊，啊，了伊人會西洋語一個，我毋知啥物事。你乖學生嘛西洋語咯，你歹勢學生話驚。阿 John 阿 John 阿 John，哈，豆阿 John，我陣間走啦，我電話無無無電。拜拜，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 啊啊，望光望光。幫光跟講點八節啊，咱昨天嚟做一節目，是講惡先生。嗯，好。哦。惡先生林柏嬌，OK，你是咱下禮拜再見過咧，逐擺就是啊，攏聽到走去啊幾三年啊，英國中加啊惡啊惡記無，是惡記無很名啊，或者對是啊嚴先生，了個有啊這店加秋晴啦、南西啦，了個有走去咧豆家啦，哦，做咩無出到聲？哦，做咩無閒北京？無閒北京，係咪數？哦，你佇補啊咩？我有得聽，我有做普及。無閒啲，我知了啦。真啊，我講住命人。頓時這本命人。咩掉啊你？啊！係咪數？我寫出來呢，敢若人變命話。我真。翻咗來敢若人。命咯，一隻命一嘴。28個人貓女啊，27個人28。一嘴，一嘴，一隻貓一嘴。準備一人啊，你看我這。沒有沒有啦，唔敢講話啦。死人面啊，啥物數？個仔咩？個仔咩人？啥物數？啥物數？啥物數？你你小英咪係咪中意？哦，就俾你可能錯啊，你可能無理啊。我達達基本可能無理，關係就好啊。就俾嗱，達達可能無理。達達你假如講地地是學樣無理，就是學這個。我講，我媽就你請你讀讀咩可能讀死啊！我講。你見哦，就俾你你你你只厲害人，別緊咁變過。那個我無你按呢厲害。一一人拍27人。就是我厲害咧？你較厲害嗎？喂喂，講一用喙270個人死。我就開喙死嘅啦，噠噠噠噠噠噠。阿無。哎呀，了啊，哦，就比時開爆爆起來，啪啪啪啪死。嗱，敢若人本是欺負我啦，無理我搞啊。加講你加講得啦，我無明白做咩事啦。我咪講我無力啊。你這你咩 history 我無明白啊，特別我個知啦 relationship 個啦。OK，anyway 那個阿韓咯，那個幫光咯， ，hello，個古靈兵啦，個啊古靈兵個大粒頭啦，個加工啦，แล้ว個有金配。感謝各位聽眾收聽，希望咱下個禮拜倒轉來，閣來收聽新的變福建節目。若是講人欲參加咧，彼個三八三八隻三八大三八咧食請咧，人就欲去變福建的網頁看。OK，拜拜，下禮拜再見。拜拜，拜拜。笑蝦米？咱兩人笑蝦米？欸，你無看到戲咩？你看了咩？無看過，嘛你煮了欲食食欲食掉。你毋是你毋是愛去睏咩？你是愛睏的。你7點去啊，那去 nap nap 者，欸，你人禮拜7點袂使 nap 咩啊？ nap 蝦米？當今殺另外一個 topic 啊 nap。渣個渣個，飲渣個。攏看咩戲？哦。係啊。看戲就看戲看戲看戲。我攏看咩戲？internet 的哦。看鬼戲看鬼戲。哦，鬼個戲哦。OK，現條聽眾啊，我當然看大啊哈，攏啊新的 topic 來的時候，佮接來等於新的 topic 啊是啊準備過年。OK，啊金配個對。食掉，伊食掉彼個。我無困。 OK。看戲了，看戲了，結戲了。我等琴晚攏倒轉來啊。我做了未？